시작. 됐어. 시작. 시작. 준이 발판에 거기서. 강속구. 그렇게 하면 안 돼. 그렇게 던지면은 강속구 집중. 소리 내는 건 괜찮은데 손 이렇게 흔드는 거는 맞아. 빠르게 들 수가 없어. 강속구. 그렇지. 스트라이크. 그렇지. 방금 전에. 스트라이크. 스트라이크야. 엄마가 공을 제대로 못 잡을 정도로 강속구가 달라. 그렇지. 너무 그렇게 하지 말고. 강속구. 골. 자, 공 잡는 것도 잘해야지 게임을 할 수가 있어. 주원아, 배트를 잘 치는 거는 점수를 넣을 수 있지만 공을 잘 잡고 잘 던지는 거를 못하면 게임을 할 수가 없어. 아빠 열심히 잘했을 때. 공을 잘 잡고 던지는 거는 아니 그런 거 아니고 게임이 진행이 안 되잖아. 공을 잘 못 잡고. 아, 너무 선생님이 너무 못해서. 그렇구나. 강속구. 아니 이번에는 잘못했어. 이건 이렇게 올라간 채로 던졌지. 그지? 올라가면서 바로 던져야 돼. 강속구. 방금 얼추 잘했어. 이거 맞았어? 자, 투 스트라이크 쓰리 볼. 아, 진짜. 오! 스트라이크. 스트라이크. 이거 강속구 소리 안 내니까 알겠네. 강속구 소리 안 내니까. 자, 투 스트라이크 쓰리 볼. 오! 아웃! 잘했어. 번호. 좀 뒤에 가서 보자. 오! 저희 강속구를 던질 수 있게 됐어. 오! 잘하고 있어. 뒤에 가. 볼. 꽂았어. 그거. 이러면 공이 필요가 없겠는데? 주원아, 원래 야구는 공 하나만 가지고 하는 거야. 왜냐하면 공이 빠져나갈 필요가 없으니까 다 공을 잡고 던지고 상대방한테 던져주고 하기만 하면 되지. 그럼 원래 공이 하나밖에 필요 없어. 오! 아우! 아우! 좋아. 알았어. 아빠 생각엔 무조건 볼이다. 스트라이크! 아니야. 거의 가다리. 강속구 했는데. 뒤에 가서 계속 왜 안 아빠 와, 안다. 아웃! 세이브. 아웃! 세이브. 아웃! 나 잘못했잖아. 아웃! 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 들려! 세이브라고. 왜 이게 세이브했고? 이거 세이브 공이 아빠가 먼저 했을 때 세이브. 팔을 위에 이렇게 두지 말고 밑에서부터 던져. 밑에서부터 돌려서 이렇게. 스트라이크! 아, 진짜 아웃돼. 으이, 왜 세이브야? 힘들었어. 힘들었어. 스트레이트.
파울. 스트라이크야. 이거는 그대로 옛날 판 나왔어. 그러면 빠른 볼 던질 수가 있어. 이모? 아! 아우! 들어왔지? 야, 공 들어야 돼. 여기. 들어야 돼. 먼저 돼. 먼저 돼. 먼저 돼. 먼저 돼. 먼저 돼. 먼저 돼. 또 공주머니 없이 하려고? 이거 진짜. 나도 공주머니 하나도 없이 해야 되겠다. 공 하나를. 아빠 연습으로 좀 공한 거 던져. 이렇게 던질 거야. 네. 해프! 오, 당구. 당구였다. 자, 스트레이. 아니, F 진짜! 볼. 볼. 잘 참았지? 잘 참았어. 우와! 가자! 이긴다, 이긴다. 세리! 세리! F 아웃이에요. 이거 일곱 사람 했지? 아니야. 세이비였지만. 안 들었다. 안 들었어? 응. 맞아? 이거 비디오 판독 해야 되는 거 네? 아니야? 안 들었네. 좋아, 이번엔 일단 보는데 이따가 집에 가서 비디오 판독 해볼까? 아이, 진짜. 와우! 세이! 세이프. 진짜, 일사구. 집에 가서 카메라 찍고 있을 집에 가서 미대만 잡고 찍어 있네. 으이그 진짜. 자, 좀 시작해줄 거야. 자, 공 여기. 줘봐. 스트라이크. 돌릴 줄 알았는데, 위로 왔는데. 오! 홈런! 또 홈런? 스리로. 쓰면! 마지막에 했어야 되는데. 쓰리런. F 0점, 나 3점. 3대 0! 홈런! 아빠가 슬라이더 던졌는데 방금. 슬라이더는 뭐가 달라? 도롱! 도롱! 들어온다, 들어온다? 도롱하게. 아, 들어온다. 도롱. 배트, 어디 갔어? 배트. 저 옆에 있네. 내가 일어났어. 다음 명령팀은 빠져날 거야. 자, 봐봐. 빠져날 거야. 슬라이더. 이게? 아니. 연아. 응?
공을 잡아서 던져줘. 그래. 아, 아니 왜 이렇게 물려가지고. 야구 선수가 그렇게 하는 거 보면 골프야? 밑으로. 자, 나 아, 스트레이. 응. 볼. 그렇지. 와. 홈런. 아, 내 발가락을 했었는데. 아! 아, 이번엔 드론도 못했어. 드론도 못했어. 확실히 가벼운 배트는 주환이가 잘 치네. 빠른 공도 잘 치네, 방금. 맞죠? 이게 플라스틱 배트에 힘. 근데 알루미늄 배트 조금만 더 멀리 있는 거. 나무는 더 멀리 가거든. 근데 빨리 들을 수가 없지. 알루미늄 배트는 빨리 들을 수가 없지. 이거는 이 정도도 할 수 있는데. 맞아. 이 정도 할 수 있는. 알루미늄 이제 배트 앞으로도 그냥 이 정도밖에 못해. 얘는 이 정도 할 수 있어. 바람 소리 나네. 바람 소리. 주환이가 힘을 많이 길러야 돼. 그래야지 지금 알루미늄 배트를 잘 쓸 수 있어. 아, 자, 지금 몇 대 몇이야? 5대 0? 5대요? 오늘도 풀 게임 되는 거 아니야? 봐봐. 볼! 볼? 응. 아, 아빠 뭐라고 하는 건 어떻게? 뭐라고 처음 보는데? 볼! 잘 던졌어. 볼! 볼렛! 우리야? 볼렛! 그래. 볼렛 1루. 저 1루. 볼렛. 아웃은 없어? 주환아? 응? 너 아웃이야, 아웃이야? 노아웃. 또 맞아. 또 볼! 아빠 저 아빠 줘야지. 자, 또. 아, 그렇지. 잘했어. 레이. 아? 레이. 아, 냄새. 방금 그 슬라이드 하지 않았어? 아니. 저 안에 들어갔어. 뭐 카메라 이렇게 핸드인 부분은 편집하지 마. 편집하지 마. 이거 너무 아래 부분에 가렸다. 아래 돌을 한 개 달까? 여기 밖에 돌 있는데. 여기 카메라를 여기에 놔라. 아니야. 높이서 하면 좋아서. 다 보이고. 배트 돌려라. 배트 돌려라. 자, 어떻게 돼? 6대. 아니 5대 0. 이렇게 5. 아니 5대 0. 네, 원아웃. 원아웃. 원아웃 했어? 방금? 방금 삼진이었어? 투스트라이크가? 아니, 삼진. 투스트라이크야. 골하고 스트라이크고. 삼진으로 하자. 알겠어. 원아웃.
어? 그렇지. 잘했어. 너무 빨라서 가깝고 빨라서 아빠가 잡고. 볼. 아니 이것부터 무슨 빨리 수도 있는데. 맞아. 이게 안 되네. 와우. 저걸 받아. 아우. 아니, 2만 진짜 없었어. 이름 주셨어? 아마 그럴걸? 아마 그럴. 1, 2유였어. 알았어. 1, 2유. 원아웃 1로 드디어 깼는데. 드디어. 진짜 강속구. 강속구 뭐야? 여기서 다 하고. 난 아이스크림 먹고 싶다. 그래. 응? 좋아. 지금 약간 아이스크림. 투스트라이. 좀 더 빨리 들어올 걸. 오! 걸. 잘 던지네. 스트라이. 아니. 스트라이야. 스트라이크야. 아빠가 이거. 오늘도 가서. 갑자기? 오늘도. 스트라이. 두 살? 원 아니? 원 스트라이. 투아웃에 원 스트라이. 오케이. 나 밑으로 뛰어났는데. 나 이걸 다 버텨야 돼. 아우. 에이요 됐다! 에이요 됐다! 궁금하지 않다네. 이제 궁금한 거네. 호수가 있으니까 우리는 그렇게 가면. 진짜. 자, 클러브. 몇 대 몇이야? 5대 0? 5대 0. 5대 F. 그지. 2초. 간다. 세이. F는 세브. 아우! 세이. 안타. 안타가 아니라 아웃이다. 아우! 진짜 2루. 더블 할 주원이 공 또 잘 던져야지. 공을 잘 더블 가져가야 할 돼. 뻔했다. 파울. 파울이야? 파울이야. 3루! 1루인데! 그렇게 더블 플레이나? 안 돼. 손을 위로 던지면. 그렇지.
됐어. 그래. 투 스트레인. 좋아요. 나이스, 나이스. 좋아. 가자. 삼성. 삼성. 네, 네. 삼성. 일선 삼성훈. 투어 빌렸어. 어머니는 말이겠다. 홈. 아웃. 잡았어. 쓰려, 쓰려. 잘했어. 홈런 얘기 내가 했어. 잘했어. 내거 좀 쉬는 시간. 하지만 근데 너가 응. 20분밖에 안 남았으니까 얼른 물을 마시고 수업 좀 끝내고 이게 양 옆에는 남는데 내가 이마가 납작해서 근데 이건 너무 동그랗고 그래서 이마가 자꾸 불편한가? 그거 내가 이마가 동그랬으면 잘 맞았을까? 유아용이에요. 아니 근데 유아형이고 뭐건 이 길이랑 옆은 맞아. 근데 요만큼이 남는 것 때문에 응. 불편한 것 같아. 응. 그러니까 내가 이마가 좀 동그랬으면 딱 잘 맞았을 것 같은데 나는 이마가 납작하고 얘는 여기가 뜨고 근데 왜 이렇게 딱딱한지 몰랐어. 이게 가상황. 근데 옆에는 남아. 옆에는 남는데 이마가 내가 엠모 글러브를 깨볼까. 이마가 불편해. 다 주원아 봐봐. 있어. 다른 안 불편해. 이게 근데 이마가 불편해. 그게 응? 사이즈가 안 맞는다는 뜻일 것 같아. 더 큰 걸 써야 된다는 뜻인 것 여기 위에. 아니야. 거기 이마 응. 쪽으로 가야지. 저는 어디가 불편해? 이게 얘도 이마가 올라가네. 이게 지금 눈이 올라가잖아. 그러니까 여기가 이렇게 당겨서 불편해. 여기가 불편해. 여기가 딱 보여도 불편해. 입이. 여기가 당겨져. 이게 이게 가벼워서 이게 더 토스마스터는 되게 무거워. 뭐가 없어. 적응하면 되지. 여기까지 눈이 여기까지. 여기 수거를 좀 되면 괜찮아. 그러면 되지. 주원아, 신고 어디 갔지? 응? 신고. 인공? 응. 신고 찾았다. 저기 노란색 던졌어. 어디? 저기. 아빠가 찾았어. 자, 빼봐. 응. 조금 뒤로. 아니, 조금 멀찍이. 그렇지. 자, 아이고, 모여는 걸. 모여하는 거야. 오케이. 잘했어. 잘 던져가지고. 못 던지 말까. 보면은. 오늘 칼 같으면. 오늘 하는 거 알아. 나! 주자, 1, 2로. 위로. 와. 홈런. 과도. 네. 조롱을 3번이나 했어? 할게요. 할때 이렇게.
뭐야? 홈페이지 제대로. 우와. 잠깐만, F 이거 틀리게 나온 거 아니야? 이거 아니죠? 틀리게 나왔네. 반대로. 틀리게 나왔네. 더 멀리 떨어지고 조금 더 떨어져. 좀더 뒤로. 그렇지. 홈베이스 제대로. 홈베이스 제대로. 어? 그렇지. 됐어. 간다. 뭐 F가 이루에서. 에이, 진짜 말로. 진짜 말로. 말로 왔나? 말로 아니 일로. 오케이, 이거. 한번더 나가면. 진짜 말. 이쪽으로 온다, 이제. 이쪽으로. 잘했어. 1, 이쪽으로 온다, 이제. 공이 일본쪽으로 간 사이에 내가 뛰어서 들어가 버리기. 이제 감독 붙어질 거야. 이거. 트라이. F 진짜. 뭐? 두 트라이. 이 F, 이. 올! 골. 꼬린! 올! 강도 떨어지지만. 아우. 뭐야. 아우. 근데 네가 휘둘렀잖아. 이렇게 휘두르고 빼면 우리 가버리지. 그런 거 없어. 무슨 소리야. 휘둘렀잖아. 안 휘둘렀어요. 진짜. 아니, 어. 이게 뭐 맞을 줄 몰랐지. 그래, 무슨 안 진짜 1, 원아웃. 주원이 너무 가까이 가 있어. 자. 올! 스트라이크. 너무 높아? 약간. 아니야, 그래도 스트라이크야. 너 높아. 녹화, 볼. 또 가까이 왔어. 뒤로. 아니 뒤로 가야 돼. 멀리 떨어져. 그렇지. 거기. 그렇지. 진짜 말로. 주자 말로. 진짜 말로. 주자 말로. 주원이가 말공격이지. 응? 2점만 더 내면 홀드야? 응. 그런데 장타 한 번에 끝에 하는 거지. 장타 한 번에. 와우. 아우! 뭐 하면 없다. 아우 놀랐지만 투아웃. 홈으로 들어. 진짜 하지 않고. 자, 9대0. 주자 3루. 투아웃. 무슨 3 2로 왔냐? 아니야. 아빠 방금 2루 찍은 거 못 봤어? 아니. 부하우스에서 더블 한 거야? 아니. 넘어가서. 그렇지. 투아웃. 9대0. 응. 주자 3루. 응. 응. 세기. 뛰었다! 끝났다! 205점! 205점! 이겼습니다! 205점, 205점.